लेट अस स्टार्ट टुडेज क्लास विद द इंस्ट्रूमेंटेशन दैट वी हैव सीन इन द लास्ट क्लास। सो इन द लास्ट क्लास वी हैव सीन अबाउट दिस यूवी विजिबल स्पेक्ट्रोस्कोपी इंस्ट्रूमेंटेशन, वेयर द बेसिक आउटलाइन इज दैट इट विल बी हैविंग ए सोर्स, देन ए फिल्टर और अ मोनोक्रोमेटर, देन वी हैव टॉक्ड अबाउट प्रेजेंस ऑफ ए सैम्पल सेल डिटेक्टर एंड फाइनली एम्पलीफायर एंड रीड आउट। सो इन द लास्ट क्लास वी हैव सीन different light sources and their ideal properties. So if you see the ideal properties, whatever the source that we are using, it must emit the radiation over the entire wavelength range. And moreover, the intensity of radiation over the entire wavelength must be very high, and the intensities of the source should not vary significantly at different wavelengths, and it should also not fluctuate over long time intervals or either short time intervals. So these are the different ideal properties that a light source should possess, which is to be used in spectroscopy. Then we have seen list of examples for different light sources. Among them, we have said that if you want UV range, then you can use deuterium lamp, deuterium discharge lamps, D2 lamps. And if you want visible range, you can use either tungsten halogen lamp or tungsten lamp. So for UV, you'll be using deuterium lamp, and for visible region you have to use lamps containing tungsten element. So this is about the light sources. Then we have seen about this wavelength selection devices or spectral isolators. So the main function of a spectral isolator is to convert the polychromatic light into monochromatic light and allow it to fall on the sample. So we have classified these spectral isolators into two categories, either filters or monochromators. Again, the monochromators are subdivided into either prisms or diffraction gratings. So as the name itself suggests that these type of spectral isolators, filters, act by filtering the unnecessary wavelength and allowing only a particular wavelength to pass through it. So there are two categories of filters, namely absorption filters and interference filters. Absorption filters can be prepared by using a glass slide, which can be chemically treated by reacting them with some metal oxides like vanadium, strontium or copper. So such kind of metal oxides will lead to the color transformation of the glass, and a specific color can be used to filter all the lights other than a specific light. So we have seen a complementary wheel. Depending upon that complementary wheel, we have to select the color of the glass which is to be used as a filter. Then the other way of preparing absorption filters is by taking a glass slide and coating it with a gelatin dye. In that gelatin dye, we'll be adding the required color for that glass. So that gelatin which is added with the color will be mixed in the form of a fine paste, and it will be applied on the both sides of the glass plate such that it acts as an absorption filter. Then the second category of filters are interference filters, where we can see that two glass pieces are sandwiched between them. There will be two metallic films. Generally, the silver foil will be there, and between those two silver foil will be having a dielectric material like calcium difluoride, and this particular entire setup acts as an interference filter, and this filter can be used for effectively filtering the light when compared to the absorption filters. We have also seen the band pass of absorption filters, where it can be up to plus or minus 100 nanometers, whereas interference filters can be up to say plus or minus 50 nanometers. We have seen like that. Then coming to the next category of spectral isolators called as monochromators. So as the name itself suggests, these are the components which convert the polychromatic light into monochromatic light. Polychromatic light into monochromatic light. So this monochromator consists of different elements, and we can see a dispersion element, an entrance slit, an exit slit, lenses and monitors for collimating and focusing the beam of radiation. So here you can see a dispersion element. So this dispersion element can be either a prism or a grating. So these two are the main elements which are converting the polychromatic light into monochromatic light. Apart from that, we have entrance and exit slit, which govern the amount of light that is entering from the source to the sample and from the sample to the detector. Then we have collimating and focusing beams of radiation, which direct or which focus the light from the source
onto the dispersion element and from the dispersion element to the detector. So these are the different components of a monochromator. Then coming to the prism type of dispersion elements. So these prisms are the elements which are prepared from either quartz for UV region or glass for visible region and NaCl or potassium bromide for UV region. So mainly they will convert the polychromatic light into monochromatic light by the process of refraction of light. So whenever we are allowing the light to fall on a prism, the light will be refracted, and since different wavelengths of light has different refractive indices, they will be bending according to their refractive indices, and thus they are separated from each other. So here you can see in the below animation that whenever a light, white light, is passed onto the prism, that white light is being refracted into different seven colors of the WIPGR, and depending upon the requirement of the wavelength, we'll adjust the exit slit so that that particular wavelength will only pass through the monochromator. And this is the assembly of a prism type of monochromator, where we are having entrance slit, collimating lens, prism as a dispersion element, focusing lens, and finally the exit slit. Then we have talked about grating type of monochromators, and these grating type of monochromators are the most effective monochromators which can convert the polychromatic light into monochromatic light. Here we can see the top view and the lateral view of the gratings. Depending upon the number of grooves or lines present per unit centimeter, the efficiency of the grating can be defined. If there are more number of lines or grooves per unit centimeter, it is of highest efficiency. And these grating type of monochromators, based on their mechanism, can be classified into either reflection type of grating monochromators or diffraction type. So in this diagram, we are seeing the diffraction type of monochromator, and here we are seeing a reflection type of grating monochromator. And this is also a representation of grating monochromator, where we are seeing entrance slit, then concave mirrors which are collimating and focusing mirrors, and the dispersion element which is nothing but reflection grating here, and the exit slit. So these are the components of a grating monochromator. And coming to the band pass, it is very effective, and it can be such an effective that it can allow only 0.1 nanometers as the band pass. So among all the different available monochromators, we have this grating monochromators as the highest efficient monochromators. So this is what we have seen in the last class. And coming to the today's class, we will continue with the instrumentation. And before going to the next component, these are different types of assemblies used for grating monochromators. So you could have different types. So nothing but ఒక్కొక్క engineer or ఒక్కొక్క company which are manufacturing the UV visible spectrophotometer, they have their own set of assembly. So ఎలా assemble చేయాలి ఈ parts అన్న దాన్ని బట్టి వాటి positions వాటి బట్టి మనకు different types ఉంటాయి. So here you can see different types of assemblies like Abbott assembly, Zerny Turner assembly, concave grating assembly, HLE gratings. So these are different types, but the mechanism is one and the same. So all the different assemblies have the grating as a monochromator, and the mechanism will be same, but the difference is that the assembly, that means the position of these elements, will differ from one type of assembly to the other type. So that is the difference. So other than that, there is no any technological or technical changes between these different types of gratings. So next comes the component called as sample cells or cuvettes. So what are sample cells? So these are nothing but the components which hold the sample. So what kind of sample do we analyze in UV spectroscopy? Can anybody say what kind of samples? Solution forms. So we can handle only liquid samples. So whatever the sample may be, it has to be converted into a liquid solution. So if you are having a solid sample, you have to convert it into a liquid solution, or else if you are having directly a liquid sample, you can direct analyze in the sample cuvette. But unfortunately, this UV spectroscopy is not suitable for gaseous samples. So these samples are otherwise also called as cuvettes. So here you can see different types of the cuvettes. So generally, in most of the cases, we'll be using
the rectangular chords, and the path length will be of 1 centimeter. So this is very very important. So manam bare numbers lo cheppetappudu you are talking about the path length with respect to Lambert's law, right? But in the bare Lambert's law, what we are doing is in the equation A is equal to ABC. So in mood it lo path length a term to represent chestamo. What is the path length? B, sir. B is the path length. So that B we are fixing as 1 centimeter in most of the instruments. So most of the instruments lo manamo ee B ni 1 centimeter ga fix chesestam. So dan valla em ayipindi ee B ane component constant ayipoyindi. Then we are relating the absorbance directly to the concentration, which is nothing but the Beer's law. So almost all the instruments, generally 99% of the instruments will be having 1 centimeter path length. However, you can see that there are certain micro or semi micro cells ikkada chudandi. So ivu ganaka chusinatlayite ee semi micro kavachchu ledha micro lo kavachchu ikkada chudandi, even though the path length is 1 centimeter, but we will be filling the sample only in the middle compartment. ikkada malli ikkada middle lo inkoka sanna compartment undi chudandi, narrow compartment, andulo maatrame sample padtundi. Adhe ikkadaithe entire 1 centimeter width lo manu complete ga 5 ml daaka లిక్విడ్ శాంపుల్ సొల్యూషన్ ఫిల్ అయ్యే ఛాన్సెస్ ఉంది ఇట్లాంటి కువర్డ్స్లో. అలా కాకుండా ఈ సెమీ మైక్రో కావచ్చు లేదు మైక్రోలో కావచ్చు, వీటిలో ఏంటి అంటే వీ కెన్ ఫిల్ ఓన్లీ అప్ టు 1 ml యాజ్ అ మ్యాక్సిమమ్, ఆర్ ఈవెన్ సమ్టైమ్స్ 0.1 ml ఉన్న కువర్డ్స్ కూడా ఉంటాయన్నమాట. సో మనకు శాంపుల్ కనుక తక్కువగా ఉంది అంటే అప్పుడు ఇట్లాంటి డిఫరెంట్ టైప్ ఆఫ్ కువర్డ్స్ వాడతాము, లేదు అంటే జనరల్గా దీస్ ఆర్ ద మోస్ట్ వైడ్లీ యూస్డ్ ఆర్ కామన్లీ యూస్డ్ టైప్ ఆఫ్ sample cuvettes. Very good. So we have seen different types and different dimensions. So ikkada chudochu meeru cylindrical kuda undi. So depending upon instrument manufacture and design, sometimes they will also allow a cylindrical type of cuvettes, but these are very rarely used. Only rectangular cuvettes are most widely used. But here the question is, what kind of the material does this sample cuvette should be made of? So etuvanti material tho made ayyandali. So ikkada శాంపుల్ కువెట్ ఉంది, దాంట్లో శాంపుల్ ఫిల్ చేసాము అనుకోండి. మనం లైట్ పంపిస్తున్న మోనోక్రోమేటర్ నుంచి, ఆ మోనోక్రోమేటర్ నుంచి లైట్ పంపించినప్పుడు కెన్ యూ సే మీ విచ్ షుడ్ అబ్జార్బ్ ది లైట్, ఈదర్ ద కువెట్ ఆర్ ద సొల్యూషన్ ఆర్ బోత్ ద కువెట్ అండ్ సొల్యూషన్? ఓన్లీ సొల్యూషన్ షుడ్ అబ్జార్బ్ ద లైట్. సో ఓన్లీ ద సొల్యూషన్ షుడ్ అబ్జార్బ్ ద లైట్. సో ఇప్పుడు థింక్ దాట్ whatever the cuvette that you are taking, it is having a property to absorb the light. So will it be suitable for the UV visible spectroscopy instruments? No, definitely, sir. Definitely no. So the sample cuvette which is made up of a particular material should not absorb the UV light. So this is the criteria for the sample cuvette substance or cuvette material substance. So ee cuvettes evaithe unna ivanni kuda they should be made up of quartz. So if they are made up of quartz, then they will not absorb any UV visible light. So what kind of cuvettes do we use annapudu? We'll be using quartz cuvettes. So these cuvettes should be made up of the material called as quartz. Otherwise, if you made if you prepare these glass cuvettes from glass, then they will absorb the UV light strongly. So glass tho ganaka meer prepare chesar ankonde test tubes laga, ఈ గ్లాస్ మెటీరియల్ కనుక ఉంది అంటే యువీ లైట్ని ఇది స్ట్రాంగ్గా అబ్జార్బ్ చేసుకుంటుంది. సో యువీ లైట్ అబ్జార్బ్ చేసుకునేది మనకు శాంపుల్ అబ్జార్బ్ చేసుకొని, అలానే కువెట్ మెటీరియల్ అయిన గ్లాస్ కూడా అబ్జార్బ్ చేసుకుంటే యూ కెనాట్ డిటర్మైన్ విచ్ శాంపుల్ అబ్జార్బ్డ్ హౌ మచ్ అమౌంట్ ఆఫ్ ద శాంపుల్. సో అందుకని హౌ మచ్ అమౌంట్ ఆఫ్ లైట్. సో అందుకని ఏంటి అంటే మనం యూస్ చేసే కువెట్ ఎప్పుడు కూడా ట్రాన్స్పరెంట్గా ఉండాలి. ఇట్ షుడ్ బి కంప్లీట్లీ ట్రాన్స్పరెంట్, అదర్వైజ్ it will absorb the UV light. So whatever the experiments that you are doing, for that you have to use this quartz for UV light. Inko peculiar property endante glass ki, glass will absorb UV light strongly, but it cannot absorb visible light. So visible light na absorb cheskodu. So appudu visible region lo glass ni use cheyacha cheyakudada? Cheyachu sir. So glass cuvettes can be used for visible range. Ledu colored solutions ganiki unnay ankonde glass cuvettes ni use cheyochu,
but glass can never be used for UV range. Only quartz cuvette should be used for the UV region. So this is very very important. So meer practical ga chesetappudu general ga students yokka tendency ela untundante they will be forgetting this point. So glass cuvettes use chesestuntaru UV region lo andulo em avutundi vallaku vache absorbances anta kuda wrong ga readings vastayi. Ultimately it will lead to the error in analysis. So while performing the UV experiments, one should have the perfect idea about the usage of cuvettes. If you are using the UV region, you have to use the quartz cuvettes, and if you are using the visible region, then you can also use glass cuvettes. So this is about the sample cuvettes, and most important point is that these cuvettes will be having a path length of 1 centimeter, and this 1 centimeter, since it is a constant in the Beer-Lambert-Slough equation, the term B will be always 1 centimeter. So this is about the sample cuvettes. Then coming to the detector, so detectors are the last components of the UV visible spectrophotometer. So can anybody say what is the function of a detector? It detects the specific wavelength of light that we want. So we have said an equation yesterday, right? Intensity of observed light is equal to intensity of incident light minus intensity of transmitted light. So this IA cannot be directly determined. So instead, what we are doing, we know how much amount of intensity is entering. So this can be known by using the light passing through the reference cell or blank cell. Nina cheppam two components untayani, okati sample cell, okati blank cell ani avuna. So blank cell sample edi undadu kabatti vachina light vachinatle it will reach the detector. So from that you can determine what is the I naught value. And IT, intensity of transmitted light, so this can be detected from the sample cell. Endukani the sample will be having some ability to absorb the light, so it cannot absorb or it cannot have the I naught value. It will be always less than the I naught. So IT anedi manaku sample cell nunchi vastundi. So ee rendidi difference ganaka manam teesam ankonde, it is nothing but IA. So here the detector is concerned with measuring these two values, I naught value okati, IT value okati measure chestundi. I naught value anedi sample blank cell nunchi determine chestundi, then IT transmitted light yokka intensity ni sample cuvette nunchi measure chestundi. So it is a main function of the detector to determine the intensity of unabsorbed light and the transmitted light. Then coming to the ideal properties, so like that of the source, we also have certain ideal properties for these detectors. So the first and foremost property is that it should be linear. So it should give a linear response. So what is meant by linear response here? Say for example, we know the Beer-Lambert's law, with increase in concentration, what is the change that absorbent shows? What kind of change does absorbent show? Linear response. So concentration per kg absorbance kuda linear ga peragali. So that is what we are talking about, a linear response. So detector kuda enti ante concentration per kg absorbance ni kuda linear ga డిటెక్ట్ చేయగలిగే కెపాసిటీ ఉండాలన్నమాట. సో దట్ ఈస్ కాల్డ్ యాజ్ లీనియర్ రెస్పాన్స్. నో డ్రిఫ్ట్ ఇన్ ద సెన్స్ సేమ్ శాంపుల్ని మీరు మల్టిపుల్ టైమ్స్ చేస్తూ ఉన్నారు. సో సేమ్ శాంపుల్ అంటే ఏంటి, సేమ్ కాన్సన్ట్రేషన్ కదా. సో అది ఎన్నిసార్లు మనము అబ్జర్బెన్స్ చూసినా కూడా సేమ్ అబ్జర్బెన్స్ రావాలి. అలా కాకుండా ఒకే శాంపుల్ని మనం మల్టిపుల్ టైమ్స్లో చూసినప్పుడు అబ్జర్బెన్స్ మారిపోతుంది అనుకోండి, దాన్ని మనం డ్రిఫ్ట్ అని అంటాం. డ్రిఫ్ట్, సో అలా డ్రిఫ్ట్ కనుక అయింది అంటే దట్ డిటెక్టర్ ఈస్ నాట్ ఎన్ ఐడియల్ డిటెక్టర్. సో దెర్ షుడ్ బి నో డ్రిఫ్ట్ ఇన్ ద అబ్జర్బెన్స్ వాల్యూస్ ఫర్ ద సేమ్ శాంపుల్. దెన్ నో ఫెటీగ్ ఇన్ ద సెన్స్ అది ఇచ్చే రెస్పాన్సెస్ అన్ని ఫాస్ట్గా ఉండాలి, క్విక్గా ఉండాలి, స్లోగా ఇవ్వకూడదు అనమాట. సో మనం శాంపుల్ పెట్టిన చాలాసేపటికి రెస్పాన్స్ ఇస్తే దోస్ కైండ్ ఆఫ్ డిటెక్టర్స్ ఆర్ నాట్ యూస్ఫుల్. దెన్ ఫైనల్లీ దే షుడ్ బి అక్యురేట్ అండ్ ప్రెసైజ్ అంటే whatever the values that we get, they should be closer to the true value. So accuracy ante enti, closeness of relationship between the true value and the observed value. So true value ki observed value ki
క్లోజ్నెస్ చాలా ఎక్కువ ఉంటే దాని అక్యురసీ అంటాం. సో ద డిటెక్టర్ షుడ్ గివ్ ఏ అక్యురేట్ రెస్పాన్స్. అండ్ ప్రసైజ్ అంటే ఇందాక చెప్పాం కదా, సేమ్ శాంపుల్ని మల్టిపుల్ టైమ్స్ మెజర్ చేసినప్పుడు ఆ వాల్యూ అనేది చేంజ్ కాకూడదు. సో ఇఫ్ దట్ చేంజెస్ దెన్ ఇట్ ఈస్ ఇంప్రిసైజ్, అండ్ ఇఫ్ ఇట్ ఈస్ గివింగ్ ద సేమ్ వాల్యూ ఇట్ ఈస్ కాల్డ్ యాజ్ హై ప్రెసిషన్. సో దీంతోపాటు సెన్సిటివిటీ కూడా ఉండాలి. సెన్సిటివిటీ ఈజ్ ఆల్సో అనదర్ ప్రాపర్టీ ఫార్ ద డిటెక్టర్. సో వాట్ ఈస్ సెన్సిటివిటీ హియర్? సో సెన్సిటివిటీ ఈస్ నథింగ్ బట్ ద ఎబిలిటీ ఆఫ్ ఎ డిటెక్టర్ టు డిటెక్ట్ ఈవెన్ లో కాన్సన్ట్రేషన్స్ ఆఫ్ ద శాంపుల్. సో శాంపుల్ కాన్సన్ట్రేషన్ మనం తీసుకున్నదే చాలా తక్కువగా ఉంది అనుకోండి, ఈవెన్ అంత తక్కువ కాన్సన్ట్రేషన్ని కూడా డిటెక్ట్ చేయగలిగే కెపాసిటీ కనుకుంటే దట్ డిటెక్టర్ కెన్ బి కాల్డ్ యాజ్ ఏ సెన్సిటివ్ డిటెక్టర్. సో దీస్ ఆర్ ది ఐడియల్ ప్రాపర్టీస్ ఆఫ్ ద డిటెక్టర్. దెన్ హియర్ యూ కెన్ సీ డిఫరెంట్ డిటెక్టర్స్ ఫార్ అబ్జార్ప్షన్ స్పెక్ట్రోస్కోపీ. అంటే నాట్ ఓన్లీ యువి హియర్ ఇట్ కెన్ దీస్ డిటెక్టర్స్ కెన్ బి యూజ్ ఫార్ అదర్ టైప్స్ ఆఫ్ అబ్జార్ప్షన్ స్పెక్ట్రోస్కోపీ ఆల్సో. సో మనకు ఏమేం కేటగిరీస్ ఉన్నాయి? ఫోటాన్ డిటెక్టర్స్, ఫోటో ట్యూబ్స్, ఫోటో మల్టిప్లయర్ ట్యూబ్స్, సిలికాన్ ఫోటో డయోడ్స్ అండ్ ఫోటో కండక్టివ్ సెల్స్. దెన్ థర్మల్ డిటెక్టర్స్ విచ్ ఆర్ యూజ్డ్ మోస్ట్లీ ఇన్ ఐఆర్. సో ఇవన్నీ కూడా ఐఆర్ స్పెక్ట్రోస్కోపీలో యూజ్ చేస్తాము. సో వీఆర్ నాట్ బాదర్డ్ అబౌట్ దీస్, వెరాస్ వీఆర్ మోస్ట్లీ కన్సర్న్ విత్ ద ఫోటాన్ డిటెక్టర్స్ ఇన్ ద కేస్ ఆఫ్ యువీ స్పెక్ట్రోస్కోపీ. సో ఈ డిటెక్టర్స్ని మనము ఎక్కువగా యూజ్ చేస్తాం. దెన్ కమింగ్ టు ద డిటెక్టర్స్ విచ్ ఆర్ వైడ్లీ యూజ్డ్ ఇన్ యువీ స్పెక్ట్రోస్కోపీ. సో ద ఫస్ట్ కైండ్ ఆఫ్ డిటెక్టర్ ఈస్ ఫోటోవోల్టాయిక్ సెల్. సో దిస్ ఫోటోవోల్టాయిక్ సెల్ హ్యాస్ డిఫరెంట్ నేమ్స్ ఉన్నాయి. ఫోటోవోల్టాయిక్ సెల్ అనొచ్చు, లేదు వీ కెన్ కాల్ ఇట్ యాజ్ బ్యారియర్ లేయర్ సెల్, ఆర్ వీ కెన్ ఆల్సో కాల్ దీస్ డిటెక్టర్స్ యాజ్ ఫోటోకండక్టివ్ సెల్స్. సో ఏ పేరు అన్నా కూడా సేమ్ డిటెక్టర్, సేమ్ మెకానిజంనే రిప్రజెంట్ చేస్తుంది. సో హియర్ యూ కెన్ సీ ద కన్స్ట్రక్షన్ ఆఫ్ దిస్ ఫోటోవోల్టాయిక్ సెల్. సో ఇక్కడ ఏమేమి ఉన్నాయి చూడండి. సో హియర్ వీఆర్ హ్యావింగ్ డిఫరెంట్ లేయర్స్. సో ద టాప్ మోస్ట్ లేయర్ ఈస్ కన్సిస్ట్ ఆఫ్ గ్లాస్ ప్లేట్ ఫాలోడ్ బై ఎ థిన్ లేయర్ ఆఫ్ గోల్డ్ ఆర్ సిల్వర్ ఫాయిల్. సో గ్లాస్ ప్లేట్ కింద వీఆర్ హ్యావింగ్ ఎ థిన్ లేయర్ ఆఫ్ ఇదర్ సిల్వర్ ఆర్ గోల్డ్. దెన్ వీఆర్ హ్యావింగ్ సెలీనియం. సో కెన్ ఎనీబడి సే వాట్ కైండ్ ఆఫ్ కాంపొనెంట్ ఈస్ ద సెలీనియం విత్ రెస్పెక్ట్ టు దేర్ కండక్షన్ ఆఫ్ ఎలక్ట్రిసిటీ? సెలీనియం అనేది ఏ టైప్ ఆఫ్ మెటీరియల్? ఇన్సులేటరా, కండక్టరా, సెమీ కండక్టరా? వాట్ ఈస్ ద నేచర్ ఆఫ్ సెలీనియం? సో సెలీనియం ఈస్ ఎ సెమీ కండక్టర్. సో మనకు సబ్స్టాన్సెస్ ని వాటి ఎలక్ట్రిసిటీ కండక్షన్ ప్రకారంగా క్లాసిఫై చేయాలంటే 3 కేటగిరీస్గా చేస్తాం. ఒకటి కండక్టర్స్, సెకండ్ ది సెమీ కండక్టర్స్, థర్డ్ ది ఇన్సులేటర్స్. సో కండక్టర్స్ అంటే ఆల్ ద మెటల్స్, కాపర్ ఇవన్నీ కూడా ఏంటి, దే ఆర్ వెరీ గుడ్ కండక్టర్స్ ఆఫ్ ఎలక్ట్రిసిటీ. సెమీ కండక్టర్స్ అంటే నార్మల్ కండిషన్స్లో అవి ఇన్సులేటర్స్గా ఉంటాయి, బట్ హయ్యర్ టెంపరేచర్లో లేకపోతే మనం ఎలక్ట్రిసిటీ పంపించినప్పుడు దే యాక్ట్ యాజ్ కండక్టర్స్. అదే ఇన్సులేటర్స్ అంటే ఫర్ ఎగ్జాంపుల్ వుడ్ తీసుకున్నాము లేదా రబ్బర్ తీసుకున్నాము, దీస్ ఆర్ ఇన్సులేటర్స్, దే విల్ నెవర్ కండక్ట్ ఎనీ కైండ్ ఆఫ్ ఎలక్ట్రిసిటీ. సో వీటినంతా కూడా ఇట్లా క్లాసిఫై చేస్తున్నాం కదా. సో ఇక్కడ మనం తీసుకున్న సబ్స్టాన్స్ ఏదైతే ఉందో థర్డ్ లేయర్ అది సెలీనియం అంటున్నాం. ఇట్ ఈస్ మేడప్ ఆఫ్ ది సెమీ కండక్టర్ మెటీరియల్. అండ్ ద లాస్ట్ అండ్ ద బాటమ్ మోస్ట్ లేయర్ ఇస్ మేడప్ ఆఫ్ ద మెటల్ లేయర్ ఇదర్ ఐరన్ ఆర్ కాపర్. సో ఈ కంప్లీట్ సెటప్ని మనం ఏం చేస్తున్నాం, వీఆర్ కనెక్టింగ్ ఇట్ టు ఏ ఎలక్ట్రిక్ సర్క్యూట్కి మనము కనెక్ట్ చేస్తున్నాం. సో ఇఫ్ యు సీ ద మెకానిజం ఆఫ్ ఫంక్షనింగ్ ఆఫ్ దిస్ పర్టికులర్ బ్యారియర్ లేయర్ సెల్, వాట్ హ్యాపన్స్ ఈస్ దట్ సో వెన్ ఎవర్ ఏ లైట్ కమింగ్ ఫ్రమ్ ద శాంపుల్. సో ఇక్కడ ఏమైంది, డిటెక్టర్ అంటే ఎక్కడ ఉంటుంది, ఆఫ్టర్ శాంపుల్ సెల్ కదా. సో శాంపుల్ సెల్ నుంచి ట్రాన్స్మిట్ అయిన లైట్ గ్లాస్ నుంచి ఏమవుతుంది, ఇట్ విల్ ఫాల్ ఆన్ ద సిల్వర్ ఫాయిల్ ఆర్ గోల్డ్ లేయర్ విచ్ ఈస్ ప్రజెంట్ బిలో ద గ్లాస్. సో గ్లాస్ ట్రాన్స్పరెంట్ కాబట్టి దాని నుంచి పాస్ అయ్యి గోల్డ్ లేయర్ ఆర్ సిల్వర్ ఫాయిల్ పైన ఈ లైట్ పడింది అనుకోండి. దిస్ గోల్డ్ ఆర్ సిల్వర్ లేయర్స్ ఆర్ జనరల్లీ ఫోటో ఎలక్ట్రిక్ ఇన్ నేచర్. ఫోటో ఎలక్ట్రిక్ అంటే వెన్ ఎవర్ ఎ ఫోటాన్ స్ట్రైక్స్
on these metals, they have ability to generate the electrons, or they have the ability to conduct the electrons through them. So oka photon vachi strike aithe oka electron dan nunchi generate ay further ga dani yokka fate patti adi move avutu untundi. So ikkada enti ante initial ga chudandi manaku metal undi. So metal is a very good conductor of electricity, avuna? Whereas here the middle layer, which is nothing but selenium, so it acts as a semiconductor. So dinne manam em antunnam, a barrier layer antunnam. Barrier means it acts as a barrier for free flow of electrons during the normal conditions. So light kanaka padakapothe em avutundi, ee selenium anedi barrier layer ga connect behave chesi, it will not allow the flow of electric current. But whereas if a light of sufficient intensity falls on the silver or gold layer, that will generate the electrons, and those electrons will now pass through the selenium layer and then to the metal layer. So metal layer ki pass ayinappudu em avutundi, flow of electrons ante nothing but electric current flow ayinattu kada, appudu circuit lo manaku current anedi record avutundi. For example, more amount of light padindi ankonde em avutundi, more number of electrons will be liberated. More number of electrons liberate aithe more electrons will move from the semiconductor layer to the metal layer. So metal layer ki ekku velinappudu em avutundi, ultimate ga will be having more amount of current generated in the circuit. So ikkada intensity of light ni deniki proportionate chestunnamo, amount of current generated in the circuit. So enta current generate ayindi anedi manaku deni batti relate avutundi, enta intensity of light padindi ane dani batti relate avutundi. తక్కువ ఇంటెన్సిటీ వస్తే తక్కువ కరెంట్ జనరేట్ అవుతుంది, ఎక్కువ ఇంటెన్సిటీ ఆఫ్ లైట్ వస్తే ఎక్కువ జనరేట్ అవుతుంది. సో మనకు ట్రాన్స్మిట్ అయిన లైట్, క్వశ్చన్ ఇక్కడ ఏంటి అంటే ట్రాన్స్మిట్ అయిన లైట్ కనుక తక్కువ ఇంటెన్సిటీ అనుకోండి, అబ్జార్ప్షన్ ఎక్కువ ఉన్నట్ల తక్కువ ఉన్నట్ల. ట్రాన్స్మిట్ అయిన లైట్ తక్కువ ఉంటే అబ్జార్ప్షన్ ఎక్కువ ఉన్నట్టు సార్. Yes, very good. So absorption ekku undante ultimate ga enti concentration ekku unnattu arthamavutunda, ela relate chestunamo. So depending upon the intensity of transmitted light, so if the transmitted light is very less intense, we can say that the amount of absorbed light is very more, and which is related to the concentration. Vice versa, if the intensity of transmitted light is very high, then we can say that the absorption is very less and the concentration is also very less. So itla ఒకదానికొకటి మనం ఇంటర్ రిలేట్ చేసుకోవాలి. సో దిస్ ఈస్ హౌ ద ఫోటోవోల్టాయిక్ సెల్ బిహేవ్స్. బట్ దన్ అన్ఫార్చునేట్లీ హియర్ దిస్ పర్టికులర్ డిటెక్టర్ ఈస్ వెరీ లో ఇన్ సెన్సిటివిటీ. వెరీ లో ఇన్ సెన్సిటివిటీ అంటే ఏంటి? వాట్ ఈస్ వెరీ లో ఇన్ సెన్సిటివ్? స్మాలర్ కాన్సంట్రేషన్స్ లో అబ్జార్బెన్స్ ని డిటెక్ట్ చేయకుండా ఉండడం సార్. Yes, if we are measuring any sample which is having very low concentration, those kind of samples cannot be measured accurately using this particular detector. So it is not suitable for lower concentration samples. Then comes the second category of photo detectors called as photo cathode tube. So here you can see the construction where we are taking a cathode as a metal plate, and this cathode is enveloped in a glass or quartz envelope. మనకు ఒక బల్బ్ ఎలా అయితే ఉంటుందో సేమ్ అలానే ఉంటుంది, బట్ ఇన్స్టెడ్ ఆఫ్ ఎ ఫిలమెంట్ వీఆర్ యూజింగ్ ఎ క్యాథోడ్ ఫిలిం ఆర్ క్యాథోడ్ మెటల్ కర్వ్డ్ ప్లేట్ హియర్ విచ్ ఈస్ బీయింగ్ ఎవాక్యుయేటెడ్ అండ్ ప్లేస్డ్ ఇన్ ద ఎన్వలప్ ఆఫ్ ఎ గ్లాస్ ఆర్ క్వార్ట్స్. దెన్ వీఆర్ ఆల్సో హ్యావింగ్ ఎ వైర్ యానోడ్ విల్ బి దేర్. సో ఎంటైర్ సెటప్లో ఒక క్యాథోడ్ ఉంది, ఒక యానోడ్ ఉంది. నౌ టాకింగ్ అబౌట్ ద ప్రాపర్టీ ఆఫ్ ఫోటో క్యాథోడ్, సో లైక్ దట్ ఆఫ్ ద ప్రీవియస్ డిస్కషన్, సో హియర్ యూ కెన్ సీ దట్ వెన్ ఎవర్ ఎ ఫోటాన్ బీమ్ విచ్ ఈస్ కమింగ్ ఫ్రమ్ ద శాంపుల్ ఫాల్స్ ఆన్ దిస్ ఫోటో క్యాథోడ్, వాట్ ఈస్ ద చేంజ్ దట్ ఈస్ హ్యాపనింగ్? దిస్ ఫోటో క్యాథోడ్ ఈస్ లిబరేటింగ్ ది ఎలక్ట్రాన్స్. సో దీస్ ఫోటో క్యాథోడ్స్ ఆర్ స్పెషలైజ్డ్ మెటల్ ఎలిమెంట్స్ ఆర్ మెటల్ సబ్స్టాన్సెస్ విచ్ హ్యాస్ ది ఎబిలిటీ టు లిబరేట్ ఎలక్ట్రాన్స్ వెన్ ఎవర్ ఎ ఫోటాన్ బీమ్ స్ట్రైక్స్ ఆన్ దిస్ ఫోటో క్యాథోడ్. సో ఇక్కడ అల్టిమేట్గా ఏం జరుగుతుంది చూడండి, సో వెన్ ఎవర్ ద లైట్ ఫాల్స్ ఆన్ దిస్ పర్టికులర్ ఫోటో క్యాథోడ్ వీఆర్ సీయింగ్ ది ఎలక్ట్రాన్స్ ఆర్ బీయింగ్ లిబరేటెడ్. సో ఎలక్ట్రాన్స్ లిబరేట్ అయిన తర్వాత ఏమవుతుంది? దే ఆర్ మూవింగ్ టువర్డ్స్ ది
యానోడ్ వైర్ వైర్ యానోడ్ దగ్గరకు మూవ్ అవుతుంది. అల్టిమేట్గా క్యాథోడ్ నుంచి యానోడ్కి ఎలక్ట్రాన్స్ మూవ్ అయిందంటే వీ కెన్ సీ ఏ ఫ్లక్చువేషన్ ఇన్ ద కరెంట్ ఆఫ్ ద సర్క్యూట్. సో అగైన్ సేమ్ ఇందాక డిస్కషన్ లాగా ఇక్కడ కూడా అంతే. ఎక్కువ కరెంట్ ఎప్పుడు వస్తుంది మనకు సర్క్యూట్లో? వెన్ ఎవర్ మోర్ అమౌంట్ ఆఫ్ లైట్ ఈస్ స్ట్రైకింగ్ ద క్యాథోడ్, మోర్ ఎలక్ట్రాన్స్ విల్ బి లిబరేటెడ్ అండ్ దిస్ మోర్ ఎలక్ట్రాన్స్ విల్ జనరేట్ మోర్ అమౌంట్ ఆఫ్ కరెంట్. సో ఇక్కడ ఎంత కరెంట్ జనరేట్ అయింది అనేది ఈస్ డైరెక్ట్లీ రిలేటెడ్ టు ది అమౌంట్ ఆఫ్ ఇంటెన్సిటీ ఆఫ్ ద లైట్ అండ్ విచ్ ఈస్ ఇన్ టర్న్ రిలేటెడ్ టు ద కాన్సన్ట్రేషన్ ఆఫ్ ద సబ్స్టాన్స్. సో ఇక్కడ క్యాథోడ్ మెటీరియల్స్ జనరల్గా సీషియము, సీషియం ఆక్సైడ్ లేదు క్రోమియం ఆక్సైడ్ ఇట్లాంటి మెటల్స్తో మనం ప్రిపేర్ చేస్తాం. క్యాథోడ్ ఫోటో క్యాథోడ్ సీషియంతో ఎక్కువ మనం ప్రిపేర్ చేస్తాం. సీషియం ఇస్ ది మోస్ట్ వైడ్లీ యూజ్డ్ ఫోటో క్యాథోడ్ సబ్స్టాన్స్. అర్థమైందా? సో ది అడ్వాంటేజ్ ఆఫ్ దిస్ పర్టికులర్ ఫోటో క్యాథోడ్ ఈస్ ఇట్ ఈస్ సమ్ వాట్ సెన్సిటివ్ వన్ కంపేర్డ్ టు ది ఫోటో వోల్టాయిక్ సెల్ ఆర్ బ్యారియర్ లేయర్ సెల్. బ్యారియర్ లేయర్ సెల్తో కంపేర్ చేసినప్పుడు దీనికి సెన్సిటివిటీ కొంచెం బాగానే ఉంటుందన్నమాట. దెన్ కమింగ్ టు ది థర్డ్ కేటగిరీ ఆఫ్ డిటెక్టర్ కాల్డ్ యాజ్ ఫోటో మల్టిప్లయర్ ట్యూబ్స్. సో అమాంగ్ ద వేరియస్ డిటెక్టర్స్ ద ఫోటో మల్టిప్లయర్ ట్యూబ్ ఈస్ ఆఫ్ హైయెస్ట్ సెన్సిటివిటీ. సో మనకున్న యువి విజిబుల్ డిటెక్టర్స్లో హైయెస్ట్ సెన్సిటివిటీ దేనికి ఉంటుంది అంటే ఫోటో మల్టిప్లయర్ ట్యూబ్స్కి. సో అగైన్ ఇక్కడ కన్స్ట్రక్షన్ చూడండి. సో దిస్ ఫోటో మల్టిప్లయర్ ట్యూబ్ ఈస్ నథింగ్ బట్ అన్ ఎక్స్టెన్షన్ ఆఫ్ ఫోటో క్యాథోడ్ అని చెప్పొచ్చు. సో ఫోటో క్యాథోడ్లో ఏమేమి ఉంటాయి మనకు? విల్ బి హ్యావింగ్ ఎ ఫోటో ఎమిసివ్ క్యాథోడ్ అండ్ అన్ యానోడ్. సో యానోడ్ ఉంటుంది, క్యాథోడ్ ఉంటుంది. బట్ ఇక్కడ ఏంటి అంటే డిఫరెన్స్ దానికి మన ఫోటో మల్టిప్లయర్ ట్యూబ్స్కి, ఇన్స్టెడ్ ఆఫ్ ఎ సింగిల్ ఫోటో ఎమిసివ్ క్యాథోడ్ వీఆర్ హ్యావింగ్ మల్టిపుల్ క్యాథోడ్స్. ఇక్కడ చూడండి డైనోడ్స్ అంటున్నాం. సో ఇవన్నీ కూడా డైనోడ్స్, ఈ కర్వ్డ్ పోర్షన్స్ ఉన్నాయి కదా, దీస్ ఆర్ ఆల్ ది డైనోడ్స్ విచ్ ఆర్ ప్లేస్డ్. సో ఇక్కడ ఏంటి అంటే లైక్ దట్ ఆఫ్ దిస్ ఫోటో ఎమిసివ్ క్యాథోడ్ దీస్ డైనోడ్స్ ఆల్సో హ్యావ్ ద సేమ్ ప్రాపర్టీ. సేమ్ ప్రాపర్టీ అంటే లైట్ వచ్చి స్ట్రైక్ అయినప్పుడు దే విల్ హ్యావ్ ది ఎబిలిటీ టు జనరేట్ ది ఎలక్ట్రాన్స్. సో ఈ ఫోటో ఎమిసివ్ క్యాథోడ్ పైన ఫస్ట్ లైట్ ఎనర్జీ వచ్చి ఫాల్ అయింది. సో లైట్ ఎనర్జీ ఫాల్ అయినప్పుడు ఏమైంది, ఎలక్ట్రాన్ లిబరేట్ అయింది కదా. ఈ ఎలక్ట్రాన్స్ వెళ్ళి డైనోడ్ని స్ట్రైక్ అయింది అనుకోండి, డైనోడ్ డైనోడ్ మీన్స్ ఇట్ విల్ మల్టిప్లై ఈచ్ ఎలక్ట్రాన్ ఇన్ టు టూ ఎలక్ట్రాన్స్. సో ఒక ఎలక్ట్రాన్ ఇక్కడ వచ్చి ఫాల్ అయితే ఈ డైనోడ్ స్ట్రైక్ అయినప్పుడు రెండు ఎలక్ట్రాన్స్ లిబరేట్ అవుతాయి. ఈ రెండు వెళ్ళి నెక్స్ట్ డైనోడ్ని స్ట్రైక్ అయినప్పుడు ఏమవుతుంది, ఫోర్, ఫోర్ టు ఎయిట్, ఎయిట్ టు సిక్స్టీన్, సిక్స్టీన్ టు 32, 64, దెన్ 128, దెన్ 256, 512 అండ్ అల్టిమేట్గా యానోడ్కి వెళ్ళేసరికి ఇట్ విల్ బి యాంప్లిఫైడ్ 1024 టైమ్స్. సో అంటే చూడండి ఒక ఎలక్ట్రాన్ మనం లిబరేట్ అయిన దానివల్ల అల్టిమేట్గా యానోడ్కి వెళ్ళేసరికి ఎన్ని ఎలక్ట్రాన్స్ రీచ్ అవుతున్నాయమ్మా, ఎన్ని ఎలక్ట్రాన్స్ రీచ్ అవుతున్నాయి? 1024. అంటే అల్టిమేట్గా దెర్ ఈస్ ఎన్ ఆంప్లిఫికేషన్ ఆఫ్ అరౌండ్ 10^6 to 10^9 టైమ్స్. సో ఇంత యాంప్లిఫికేషన్ జరుగుతుంది. సో మనకు ఇంటెన్సిటీ తక్కువ ఉంది అనుకోండి, సింగిల్ ఎలక్ట్రాన్ లిబరేట్ అయింది అనుకోండి, ఆ లిబరేట్ అయిన ఎలక్ట్రాన్ అల్టిమేట్గా యానోడ్కి వెళ్ళేసరికి ఎన్ని ఎలక్ట్రాన్స్ అవుతుంది, 1024 ఎలక్ట్రాన్స్ అవుతుంది కదా. మనకు రెస్పాన్స్ అనేది ఎలా ఉంటుంది, చాలా హ్యూజ్గా ఉంటుందా ఉండదా? సో దట్స్ వై వీఆర్ కాలింగ్ దిస్ ఫోటో మల్టిప్లయర్ ట్యూబ్ యాజ్ ది హైయెస్ట్ సెన్సిటివ్ డిటెక్టర్. సో ఈవెన్ దో ద కాన్సన్ట్రేషన్ ఈస్ వెరీ వెరీ లో, వాట్ ఎవర్ ది అమౌంట్ దట్ హ్యాస్ బీన్ ట్రాన్స్మిటెడ్ ఫ్రమ్ దాట్ దే కెన్ బి ఏబుల్ టు డిటెక్ట్. ఆర్ ఎక్కువ అబ్జర్వ్ చేసినా కూడా, తక్కువ ట్రాన్స్మిట్ అయినా కూడా ఆ పర్టికులర్ సిగ్నల్ని ఇది ఈజీగా డిటెక్ట్ చేయగలుగుతుంది. సో ఇఫ్ యూ సీ ద కన్స్ట్రక్షన్ ఆఫ్ ఫోటో మల్టిప్లయర్ ట్యూబ్స్ ఇట్ హ్యాస్ మల్టిపుల్ డైనోడ్స్. సో వాట్ ఇస్ ద ఫంక్షన్ ఆఫ్ ఎ డైనోడ్ ఆర్ ప్రాపర్టీ ఆఫ్ ఎ డైనోడ్? ఇట్ విల్ యాంప్లిఫై ది ఎలక్ట్రాన్స్, యాంప్లిఫై ది ఎలక్ట్రాన్స్. సో యాంప్లిఫై చేసిన తర్వాత ఆ పర్టికులర్ ఎలక్ట్రాన్స్ నెక్స్ట్ డైనోడ్కి రీచ్ అయినప్పుడు అగైన్ దోస్ మల్టిపుల్ ఎలక్ట్రాన్స్ విల్ బి మల్టిప్లైడ్ అండ్ ఫైనల్లీ వెన్ దీస్ ఎలక్ట్రాన్స్ రీచ్ ది యానోడ్ దే విల్ బి ఆఫ్ హైయెస్ట్ నెంబర్. సో దిస్ ఈస్ హౌ ఎ ఫోటో మల్టిప్లయర్ ట్యూబ్ వర్క్స్. సో జనరల్గా మోస్ట్ ఆఫ్ ది డిటెక్టర్స్ ఏవైతే కమర్షియల్గా యూస్ చేస్తామో వాటిలన్నిట్లో కూడా ఈ పిఎంటి ఫోటో మల్టిప్లయర్ ట్యూబ్స్ని ఎక్కువ యూస్ చేస్తాము. సో మనకు షార్ట్ ఫామ్ ఉంది పిఎంటి అని అన్న వెంటనే యూ హ్యావ్ టు రిమెంబర్ ద అబ్రివియేషన్ దట్ దే ఆర్ కరస్పాండింగ్ టు ఫోటో మల్టిప్లయర్ ట్యూబ్స్. అర్థమైందమ్మా పిఎంటి? Yes, sir.
Then coming to the next category of detectors, ఇవన్నీ ఏంటి అంటే అడ్వాన్స్డ్ ఇన్స్ట్రుమెంట్స్లో ఒకవేళ హెచ్పిఎల్సి ఉంది కదా, హెచ్పిఎల్సి క్రోమటోగ్రఫీ మీరు చదువుతారు నెక్స్ట్ సెమిస్టర్లో, అటువంటి అడ్వాన్స్డ్ ఇన్స్ట్రుమెంట్స్లో మీరు ఈ సోఫిస్టికేటెడ్ డిటెక్టార్స్ని స్టడీ చేస్తారు. ఇవంతా కూడా రీసెంట్గా డెవలప్ అయిన డిటెక్టార్స్ అనమాట, పీడిఏ కావచ్చు ఇట్లాంటివన్నీ కూడా. సో లెట్ అస్ సీ అబౌట్ దిస్ పీడిఏ డిటెక్టార్. సో ఇవన్నీ కూడా ఏంటి అంటే నార్మల్ యూవీ డిటెక్టార్స్లో యూజ్ చేయము. వెన్ ఎవర్ యూవీ ఈస్ యూజ్డ్ యాజ్ ఎ డిటెక్టార్ ఇన్ హెచ్పిఎల్సి క్రోమటోగ్రఫీలో కనుక వీటిని డిటెక్టార్గా యూజ్ చేస్తే అప్పుడు మనము ఈ డిటెక్టార్స్ని యూజ్ చేస్తాం. సో వాట్ ఈస్ ఎ ఫోటో డయోడ్ అరే డిటెక్టార్? సో వాట్ ఈస్ ఎ డయోడ్ మీన్స్ జనరల్లీ ఇట్ ఈస్ ఎ ఎలక్ట్రికల్ ఎలిమెంట్ ఆర్ ఎలక్ట్రికల్ కాంపోనెంట్ విచ్ ఈస్ క్యాపబుల్ ఆఫ్ స్టోరింగ్ సర్టెన్ పొటెన్షియల్, అంటే ఛార్జ్ని అది బ్యాటరీ లాగా అనుకోండి, ఇట్ కెన్ స్టోర్ ఛార్జ్. సో ఇన్ దిస్ ఫోటో డయోడ్ అరేస్ ద డయోడ్ ఈస్ ఛార్జ్డ్ టు ఏ ప్రీసెట్ వోల్టేజ్ ఆర్ పొటెన్షియల్ బై కంటిన్యూస్లీ స్కానింగ్ ఎలక్ట్రాన్ బీమ్. సో ఎలక్ట్రాన్ బీమ్ అనేది కంటిన్యూస్గా డయోడ్ పైన పడుతున్నప్పుడు అది కంటిన్యూస్గా ఛార్జ్ అవుతూ ఉంటుంది దాని పొటెన్షియల్ ప్రకారం. ఇఫ్ రేడియేషన్ ఇంపింజ్, రేడియేషన్ అనేది ఎక్కడి నుంచి రావాలి, ఇక్కడ శాంపుల్ నుంచి పాస్ అయిన రేడియేషన్ ఇక్కడ, ఇఫ్ ఇట్ ఇంపింజెస్ ఆన్ ద డయోడ్. సో ఆ డయోడ్ పైన కనుక ఈ రేడియేషన్ వచ్చి ఫాల్ అయింది అనుకోండి ఏమవుతుంది, ద ఛార్జ్ ఆఫ్ ద డయోడ్ ఈస్ డిప్లీటెడ్. సో ఈ పర్టికులర్ డయోడ్ని ఛార్జింగ్ చేస్తున్నాం కదా కంటిన్యూస్గా, ఆ ఛార్జింగ్ అనేది డిక్రీజ్ అయిపోతుంది అంటున్నాం ఎప్పుడు, వెన్ ఎవర్ ద లైట్ రేడియేషన్ ఫాల్స్ ఆన్ దీస్ పర్టికులర్ డయోడ్స్. సో అప్పుడు ఎంత డిప్లీట్ అవుతుంది ఛార్జ్ అన్నప్పుడు, ఇట్ డిపెండ్స్ ఆన్ ది ఇంటెన్సిటీ ఆఫ్ రేడియేషన్. సో ఎక్కువ ఇంటెన్సిటీతో వచ్చిందంటే ఎక్కువ ఛార్జ్ డిప్లీషన్ జరుగుతుంది, తక్కువ ఇంటెన్సిటీతో కనుక రేడియేషన్ ఫాల్ అయితే తక్కువ ఛార్జ్ అనేది డిస్ప్లేస్ అవుతుంది. సో నెక్స్ట్ టైం మళ్ళీ ఎలక్ట్రాన్ బీమ్ వచ్చి డయోడ్ పైన స్కాన్ చేసి రీఛార్జ్ చేయాలన్నప్పుడు ఏమవుతుంది, అది ఆల్రెడీ తక్కువ ఉంది కదా, ఉండాల్సిన ఛార్జ్ కంటే తక్కువ అయిపోయింది, ఎందుకని లైట్ వచ్చి పడడం వల్ల ఛార్జ్ డిక్రీజ్ అయిపోయింది అంటున్నాం. సో ఇప్పుడు ఈ ఎలక్ట్రాన్ బీమ్ ఏం చేస్తుంది, అగైన్ ఇట్ విల్ అలో ది అడిషనల్ కరెంట్ టు పాస్ త్రూ డయోడ్ సో దట్ ఇట్ అగైన్ కమ్స్ బ్యాక్ అండ్ రీఛార్జెస్ టు ఇట్స్ ద ప్రీసెట్ వోల్టేజ్. సో ఇక్కడ ఏం లేదు మెకానిజం, ఒక డయోడ్ అనేది కంటిన్యూస్గా ఛార్జింగ్ అవుతూ ఉంటుంది ఎలక్ట్రాన్ బీమ్ ద్వారా. సో ఆ డయోడ్ పైన కనుక లైట్ వచ్చి పడింది అనుకోండి శాంపుల్ నుంచి, ఆ ఛార్జ్ అవుతున్న ఛార్జ్లు కొంచెం తగ్గిపోతుంది, అగైన్ ఏమవుతుంది ఎలక్ట్రాన్ బీమ్ ఏం చేస్తుంది, ఇట్ విల్ ట్రై టు ఛార్జ్ ఇట్ బ్యాక్ టు ద నార్మల్ ఆర్ ఫుల్ ఛార్జ్. సో ఈ ఛార్జింగ్ ప్రాసెస్లో ఎక్సెస్ ఎనర్జీ కావాలి కదా, ఎందుకని ఎక్సెస్ ఎనర్జీ కావాలి, కొంచెం ఎనర్జీ డిప్లీట్ అయిపోయింది ఆ లైట్ పడడం వల్ల. ఆ ఎనర్జీ డిప్లీట్ అవ్వడం వల్ల మనకు మళ్ళీ రీఛార్జ్ చేయడానికి ఎక్స్ట్రా ఎనర్జీ ఆర్ ఎక్స్ట్రా కరెంట్ ఏదైతే కన్స్యూమ్ అవుతుందో ఆ కరెంట్ బేస్ చేసుకొని మనం ఇంటెన్సిటీ ఆఫ్ లైట్ని డిటర్మైన్ చేస్తాము. సో దట్ ఈస్ వాట్ దిస్ పీడిఏ డిటెక్టర్ ఈస్ ఆల్ అబౌట్. సో ఇక్కడ మీరు చూడొచ్చు దీస్ ఆర్ ది ఫోటో డయోడ్ అర్రేస్. సో వీటిపైన ఈ ఎలిమెంట్స్ పైన లైట్ పడినప్పుడు వీటి ఛార్జ్ డిక్రీజ్ అవుతుంది, ఎలక్ట్రాన్ బీమ్ వచ్చి మళ్ళీ కంటిన్యూస్గా ఛార్జ్ చేస్తుంది, ఎంత ఎక్సెస్ కరెంట్ అయితే కావాలో దానికి ప్రపోర్షనల్గా ఇంటెన్సిటీ ఆఫ్ లైట్ని మనము డిటర్మైన్ చేస్తాం. So this is how a PDA detector works. Then other than these PDA detectors, these are the sophisticated or the most advanced type of detectors. So ave chudandi charge transfer devices CTD antam ledu charge coupled devices CCD antam ledu charge induction devices antam. So three different types of డిటెక్టార్స్ ఉంటాయి, ఏదర్ సిటీడి ఛార్జ్ ట్రాన్స్ఫర్ డివైసెస్ ఆర్ ఛార్జ్ కపుల్ డివైసెస్ ఆర్ ఛార్జ్ ఇంజెక్షన్ డివైసెస్. సో ఇవేంటి అంటే దీస్ ఆర్ ది అడ్వాన్స్డ్ టైప్ ఆఫ్ డిటెక్టార్స్ వన్ కంపేర్డ్ టు ద ఫోటో డయోడ్ అర్రేస్. ఫోటో డయోడ్ అర్రేస్ కెనాట్ మ్యాచ్ ద పర్ఫార్మెన్స్ ఆఫ్ ఫోటో మల్టిప్లయర్ ట్యూబ్స్. సో మనం ఆల్రెడీ పిఎంటీ డిస్కస్ చేసాం కదా, ఆ పిఎంటీకి ఉన్న సెన్సిటివిటీకి పీడిఏ సరిపోదు అనమాట. సో అందుకని ఏం చేస్తున్నాము, వి రిక్వైర్ some more additional or good type of detectors which are highly technologically innovated and highly effective as PMT. So andukani manaku ee charge induction devices lantivi kotta detectors ni determine chesaru. So the performance characteristics of these CTD detectors approach or sometimes surpass those of photomultiplier tubes. So main advantage enti chudandi ikkada, general ga PDA tho compare chesthe these are highly sensitive. బట్ కొన్ని కొన్నిసార్లు పిఎంటీ కంటే కూడా ఇవి సెన్సిటివ్ ఉండొచ్చు డిపెండింగ్ అపాన్ ద కాన్ఫిగరేషన్ ఆఫ్ దీస్ ఛార్జ్ ట్రాన్స్ఫర్ డివైజెస్. సో దీంతో పాటు ఏంటంటే మల్టీ ఛానల్ అడ్వాంటేజ్ ఉంటుంది. మల్టీ ఛానల్ ఏంటి అనేది
coming four slides lo meeku telustundi. A further advantage of CTD is that they are present in two dimensional arrangement. So ivi rows and columns lo two dimensional arrangement lo untundi kabatti multi channel detection anedi possibility untundi. So these are different types of UV visible detectors. Then coming to several types of UV visible detectors. So several common terms are used to describe the complete instrument. So mainly three different nomenclatures used chestam. Spectrometer ani ledhu spectrophotometer ani ledhu photometer ani chuddam enti UV anedi. So a spectrometer is a spectroscopic instrument that uses a monochromator or a polychromator in conjunction with a transducer to convert the radiant intensities into the electrical signals. So a spectrometer ane instrument lo kachithanga edi undalantunnamo, we require a monochromator. Filters unte danni spectrometer anukodadu definition prakaram antena. So this particular spectrometer uses a monochromator, and moreover it will also have a transducer. Transducer ante what is its function? So it will convert the radiant intensity into electrical signals. So indaka manam chusinavanni kuda transducers e. Em chestunnamo, intensity of light ni electrical response ga convert chestunnam kada. So atlanti detectors use chesi monochromators unte we should call that instrument as spectrometer. Then alane second category of instrument, spectrophotometers ani eppudu annali. So spectrophotometers ani eppudu antamo? So these are the spectrometers. So spectrometer ne spectrophotometer ani eppudu antam ante, if they allow the measurement of ratio of radiant powers of two beams, which is a requirement to measure the absorbance. Two beams ante manam general ga eve use cheyalannamo, okati blank compartment, okati sample compartments antunnam kada. ఆ రెండు కనుక యూజ్ చేస్తే అటువంటి ఇన్స్ట్రుమెంట్ని మనం స్పెక్ట్రోఫోటోమీటర్ అంటాం. సో ఉన్న ఇన్స్ట్రుమెంట్స్లో ది మోస్ట్ అడ్వాన్స్డ్ ఇన్స్ట్రుమెంట్ ఏంటి అంటే స్పెక్ట్రోఫోటోమీటర్. స్పెక్ట్రోఫోటోమీటర్ ఈజ్ ది మోస్ట్ అడ్వాన్స్డ్ ఇన్స్ట్రుమెంట్ అమాంగ్ ఆల్ ది డిఫరెంట్ టైప్స్ ఆఫ్ ఇన్స్ట్రుమెంట్. దెన్ ఫైనల్లీ ఫోటోమీటర్స్. సో ఫోటోమీటర్స్లో చూడండి క్లియర్గా ఏం చెప్పేశాం, ఇట్ ఈస్ యూజింగ్ ఎ ఫిల్టర్. సో ఇక డిఫరెన్స్ అర్థమవుతుందా, మోనోక్రోమీటర్ యూజ్ చేస్తే స్పెక్ట్రోమీటర్ అనాలి, ఫిల్టర్ యూజ్ చేస్తే ఫోటోమీటర్ అనాలి. స్పెక్ట్రోమీటరే కనుక బోత్ బ్లాంక్ అండ్ శాంపుల్ కంపార్ట్మెంట్స్ రెండు ఒకే ఇన్స్ట్రుమెంట్లో ఉంటే కనుక వి కాల్ ఇట్ యాజ్ స్పెక్ట్రోఫోటోమీటర్. సో దీస్ ఆర్ త్రీ డిఫరెంట్ నామన్క్లేచర్స్ యూజ్డ్ ఫర్ డిఫరెంట్ ఇన్స్ట్రుమెంట్స్. సో ఫోటోమీటర్స్ యొక్క డయాగ్రామ్స్ చూడండి మా, ఈ డయాగ్రామ్స్ అన్నీ కూడా చాలా చాలా ఇంపార్టెంట్. మీరు ఎగ్జామ్లో థియరాటికల్గా ఎంత రాసినా కూడా ఈ డయాగ్రామ్స్ వేయకపోతే మీకు మార్క్స్ పడవు. మార్క్స్ పడాలి అంటే మాత్రం మీరు క్లియర్గా ఈ డయాగ్రామ్స్ అన్నీ రిప్రజెంట్ చేయాల్సిందే. సో ఇక్కడ చూడండి ఏమేమి ఉన్నాయి, ల్యాంప్, లెన్స్, ఫిల్టర్ ఉంది. సో ఫిల్టర్ ఉంది కాబట్టి వీటిని ఫోటోమీటర్స్ అంటున్నాం. ఫోటోమీటర్, డయాఫ్రామ్, దెన్ సెల్స్. సో సెల్స్ ఇక్కడ ఏంటి అంటే చూడండి, ఇక్కడ యారో మార్క్ ఇచ్చాం. సో లెటర్ సే దిస్ ఈస్ బ్లాంక్ సెల్ అండ్ దిస్ ఈస్ శాంపుల్ సెల్. సో ఇక్కడ ఏంటి అంటే ఒకే ఒక కంపార్ట్మెంట్ ఉంటుంది. అంటే ఏంటి అంటే మనం ప్లేస్ చేయడానికి కువెట్కి ఒకే ఒక కంపార్ట్మెంట్ ఉంటుంది. మనం ఎయిదర్ ఒకసారి బ్లాంక్ అన్నా పెట్టచ్చు, లేదు శాంపుల్ అన్నా పెట్టచ్చు. సో అందుకని ఇట్లాంటి ఇన్స్ట్రుమెంట్స్లో ఏం చేస్తాము అంటే ఫస్ట్ బ్లాంక్ను మాత్రమే పెడతాం. సో బ్లాంక్ అంటే ఏంటి, వితౌట్ శాంపుల్ కదా, దానికి ఎంత అబ్జార్బెన్స్ వస్తుందో నోట్ చేసుకుంటాం. దెన్ ఆ బ్లాంక్ కువెట్ని తీసేసి నెక్స్ట్ శాంపుల్ కువెట్ని పెడతాం. సో శాంపుల్కి ఎంత అబ్జార్బెన్స్ వస్తుందో నోట్ చేసుకుంటాం. సో ఇప్పుడు బ్లాంక్ మైనస్ శాంపుల్ కనుక తీసుకుంటే మనకు ఒరిజినల్ శాంపుల్ యొక్క అబ్జార్బెన్స్ ఎంత అనేది తెలుస్తుంది. సో ఇవన్నీ ఏంటి అంటే మనం మాన్యువల్గా చేసుకోవాలి. వీటిని సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్స్ అంటారు. సింగిల్ బీమ్ అంటే ఇక్కడ వచ్చే లైట్ ఒకే సింగిల్ బీమ్ లాగానే వెళ్తుంది. సింగిల్ బీమ్ అంటే ఒకే కంపార్ట్మెంట్కి వెళ్తుంది కాబట్టి వీఆర్ కాలింగ్ ఇట్ యాజ్ సింగిల్ బీమ్. దెన్ శాంపుల్ సెల్స్ తర్వాత డిటెక్టర్ ఉంటుంది, ఫైనల్గా మనకు రీడౌట్ డివైజెస్ ఉంటాయి. దెన్ సెకండ్ అరేంజ్మెంట్ చూడండి. సో ఇక్కడ డిఫరెన్స్ చెప్తారా, సో ఇక్కడ సింగిల్ కంపార్ట్మెంట్ డబుల్ కంపార్ట్మెంట్, ఇది సెకండ్ డయాగ్రామ్. సింగిల్ బీమా డబుల్ బీమా? డబుల్ కంపార్ట్మెంట్. ఎస్, ద సెకండ్ డయాగ్రామ్ దట్ వీఆర్ షోయింగ్ ఈస్ హ్యావింగ్ ఎ డబుల్ బీమ్ అరేంజ్మెంట్. సో ఇక్కడ ఏంటి అంటే పైన బ్లాంక్ కంపార్ట్మెంట్ ఉంది అనుకోండి, కింద శాంపుల్ కంపార్ట్మెంట్ ఉంటుంది. రెండింటిని మనం సైమల్టేనియస్గా అనలైజ్ చేయొచ్చు. సైమల్టేనియస్గా రెండింటిని అనలైజ్ చేస్తాము. ఫిల్టర్స్, ఫోటో డయోడ్స్ ఇలా సైమల్టేనియస్గా ఉంటుంది. సో దిస్ ఈస్ ది అరేంజ్మెంట్ ఆఫ్ ఫోటోమీటర్స్. దెన్ బేస్డ్ ఆన్ అరేంజ్మెంట్, ఇందాక చెప్పింది సేమ్.
ఇదర్ సింగిల్ బీమ్ డబుల్ బీమ్ ఇట్లా డిఫరెంట్ ఇన్స్ట్రుమెంట్స్ ఉంటాయి. సో ఇక్కడ చూడండి, సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్స్ అంటే యూ కెన్ యూస్ ఓన్లీ ఎయిదర్ ఏ సింగిల్ కంపార్ట్మెంట్ ఆర్ సింగిల్ సెల్. ఒకసారి ఏదర్ బ్లాంక్ని పెట్టచ్చు లేదు శాంపుల్ని పెట్టచ్చు, రెండింటిని ఒకేసారి మనం మెజర్ చేయలేము. అట్లాంటి ఇన్స్ట్రుమెంట్ని మనం సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్ అంటాం, సింగిల్ బీమ్. సో సింగిల్ బీమ్ అంటే నథింగ్ బట్ సోర్స్ నుంచి వచ్చే లైట్ ఒకే ఒక కంపార్ట్మెంట్ నుంచి సింగిల్ బీమ్గానే వెళ్తుందనమాట డిటెక్టర్కి, దాన్ని సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్స్ అంటాం. సో ఇక్కడ షట్టర్ అని అడిగారు కదా నిన్న పర్టికులర్ క్లాస్లో. సో ఈ షట్టర్ అనేది ఏంటి అంటే జనరల్గా మనకు ఈ పర్టికులర్ షట్టర్ అనేది ఇట్ విల్ రెగ్యులేట్ వెదర్ ద లైట్ హ్యాస్ టు పాస్ త్రూ ద డిటెక్టర్ ఆర్ ద శాంపుల్ సెల్ ఆర్ నాట్. సో షట్టర్ కనుక క్లోజ్ చేస్తామనుకోండి టెంపరీగా ఆ లైట్ అనేది మనకు డిటెక్టర్కి వెళ్ళదు. సో మనం శాంపుల్ని ఆర్ శాంపుల్ సెల్ బ్లాంక్ సెల్ని మార్చేటప్పుడు అంటే మనం ఫిజికల్గా వాటిని ప్లేస్ చేయాలి కదా, టెస్ట్ ట్యూబ్ లాగా ఉంటుంది ఆర్ సుక్కువెట్స్ లాగా ఉంటుంది, వాటిని తీసి ఇంకో దాన్ని పెట్టాలి కదా, ఆ పర్టికులర్ టైంలో మనం ఈ షట్టర్ని క్లోజ్ చేయాలి. ఈ షట్టర్ని క్లోజ్ చేయడం వల్ల ఏమవుతుంది అంటే అన్నెసెసరీ లైట్ ఏదైతే ఉందో స్ట్రే లైట్ అని అంటున్నాం కదా అది డిటెక్టర్ పైన పడకుండా ఈ షట్టర్ అనేది ప్రివెంట్ చేస్తుంది అనమాట. వన్స్ మనము శాంపుల్ సెల్ పెట్టేసిన తర్వాత మళ్ళీ షట్టర్ ఓపెన్ చేస్తే లైట్ ఫాల్ అయ్యి సేమ్ ఆ డిటెక్షన్ అంతా యాజ్ యూజువల్. సో సింగిల్ బీమ్ ఇన్స్ట్రుమెంట్స్లో ఏంటి మేజర్ థింగ్? సో ద మేజర్ థింగ్ ఈజ్ దాట్ ఓన్లీ వీ కెన్ మెజర్ ఏదర్ బ్లాంక్ కంపార్ట్మెంట్ ఆర్ శాంపుల్ కంపార్ట్మెంట్ అండ్ ఏ సింగిల్ మెజర్మెంట్, వీ కెనాట్ మెజర్ బోత్ ఆఫ్ దెమ్. దెన్ కమింగ్ టు ద డబుల్ బీమ్ ఇన్స్ట్రుమెంట్స్, సో ఇక్కడ చూడండి ఏమైంది, యూఆర్ హ్యావింగ్ ఎ బీమ్ స్ప్లిటర్. సో బీమ్ స్ప్లిటర్ అంటే ఏంటి, మనకు మోనోక్రోమైటర్ నుంచి వచ్చే లైట్ని టూ హాఫ్గా స్ప్లిట్ చేస్తున్నాం. సో ఒక హాఫ్ ఎక్కడికి వెళ్తుంది, రెఫరెన్స్ సెల్కి వెళ్తుంది, ఇంకో హాఫ్ శాంపుల్ సెల్కి వెళ్తుంది. సో అగైన్ వాటి యొక్క అబ్జార్బెన్సెస్ ఇండివిజువల్ డిటెక్టార్స్కి వెళ్ళి ఆ డిటెక్టార్ నుంచి ఒక డిఫరెన్స్ యాంప్లిఫైర్కి వెళ్తుంది, అల్టిమేట్గా రీడ్ అవుట్ వచ్చేస్తుంది. సో ఇది కన్వీనెంటా, డబుల్ బీమ్ కన్వీనెంటా, సింగిల్ బీమ్ కన్వీనెంట్ అమ్మా? డబుల్ బీమ్ ఇస్ కన్వీనియంట్. ఎందుకని? అంటే ఒకేసారి మనం రెండింటిని క్యాలిక్యులేట్ చేయొచ్చు సార్. Yes, so it is a time consuming mechanism. If you use a single beam instrument, it is a time consuming mechanism, whereas if you use the double beam, it can measure both sample and blank simultaneously, kabatti it saves a lot of time. So ikkada two different arrangements unnai chudandi, paina chupichina block diagram ki kinda chupichina block diagram ki em difference cheppagalra, what is the difference? పైన దానిలో బీమ్ స్ప్లిట్టర్ ఉంది సార్, ఓకే, కింద దానిలో లేదు సార్, ఓకే. ఇంకా ఎనీ అదర్ డిఫరెన్స్? కింద దాంతో మోటార్ ప్లేస్ చేస్తున్నారు, సెక్టార్ మిర్రర్, ఓకే. ఆప్టికల్ వెడ్జ్ ఉంది సార్. ఇంపార్టెంట్ ది గమనించడం లేదు మీరు, ద మోస్ట్ ఇంపార్టెంట్ ఫ్యాక్టర్ చూడండి. పైన ఎన్ని డిటెక్టర్స్ ఉన్నాయి? టూ డిటెక్టర్స్ సార్, కింద ఒకటే ఉంది సార్. Yes, that is the difference. సో ఇక్కడ టూ ఇండివిజువల్ డిటెక్టర్స్ ఉంటాయి ఒక టైప్ ఆఫ్ అరేంజ్మెంట్ లో, ఆ రెండింటి యొక్క డిఫరెన్స్ మనకి యాంప్లిఫైర్ ద్వారా వచ్చి ఇట్ విల్ గివ్ ద రీడ్ అవుట్ వెరస్ ఇయర్ the difference will be done by this photo detector or a single detector itself. So reference cell yokka radiation alane sample cell yokka radiation rendu kuda single detector ki reach avutundi, akade manaku complete ga difference ayi amplifier dwara ultimate ga detection reading vastundi. So ee rendu double beam e, but difference entante arrangement, detector rendu use chesthe konni instruments lo rendu use chestaru, konni instruments lo single detector use chestaru, ante difference. Mechanism, principle, each and everything is same, but the way we record the signal will vary from one to the other. Then double beam instrument, let me show. So it is simple animation, no? అబ్జర్వ్ చేయండి. సో మనకు ఇన్స్ట్రుమెంట్లు ఏమేమి కావాలంటున్నాము,
లైట్ సోర్సెస్, ఒకటి యువీ ల్యాంప్, ఒకటి విజిబుల్ ల్యాంప్. యువీకి అయితే డ్యూటీరియం అంటున్నాము, ఇన్ఫ్రారెడ్ లేదు, విజిబుల్కి అయితే టంగ్స్టన్ ల్యాంప్. దెన్ అలానే రొటేటింగ్ సెక్టార్ మిర్రర్. సో ఇందాక మిర్రర్ అని చదివారు కదా, అది ఎలా వర్క్ అవుతుందో ఇప్పుడు యానిమేషన్లో చూద్దాం. దెన్ అలానే శాంపుల్ అండ్ రెఫరెన్స్ పాత్ దాని డిటెక్టర్. సో ఇఫ్ యు సీ హౌ డస్ ఏ పర్టికులర్ ఇన్స్ట్రుమెంట్ వర్క్స్, సో ఇక్కడ లైట్ సోర్స్ ఉంది, మిర్రర్ ఉంది. సో ఆ మిర్రర్ మోటార్ ద్వారా ఆపరేట్ అవుతుంది కదా. సో ఇక్కడ చూడండి, సో ఆ మిర్రర్ ఆపరేట్ అయ్యేటప్పుడు ఆల్టర్నేటివ్గా అలో చేస్తుంది లైట్. చూస్తున్నారా ఇక్కడ? సో ఒకసారి శాంపుల్కి వెళ్తే ఒకసారి రెఫరెన్స్కి వెళ్తుంది. గమనించారా మీరు? సో ద ఫంక్షన్ ఆఫ్ దిస్ మోటార్ ఈస్ టు అలో ద లైట్ సైమల్టేనియస్లీ టు ద రెఫరెన్స్ అండ్ శాంపుల్ కంపార్ట్మెంట్. దెన్ సో కంప్లీట్ ప్రాసెస్ ఎలా ఉంటుందో ఇప్పుడు యానిమేషన్లో చూడండి. సో లైట్ అనేది సైమల్టేనియస్గా శాంపుల్ అండ్ రెఫరెన్స్కి వెళ్తూ ఉంది. దాని నుంచి ఫోటో మల్టిప్లై ట్యూబ్కి వెళ్తూ ఉంది. సో ఆ రెండింటి యొక్క డిఫరెన్స్ నుంచి మన కంప్యూటర్లో అబ్జార్బెన్స్ అనేది డిటర్మైన్ చేస్తాం. సో రొటేటింగ్ మిర్రర్స్ ఎందుకు యూజ్ చేస్తున్నామా? దీస్ ఆర్ యూజ్ టు ఆల్టర్నేటివ్లీ పాస్ సోర్స్ లైట్ త్రూ ద సెక్టార్ సోల్ టు ద రెఫరెన్స్ లైట్ పాత్ ఆర్ టు ద శాంపుల్ పాత్. సో రెఫరెన్స్కి శాంపుల్కి అల్టిమేట్గా డిఫరెంట్గా పంపించడానికి యూజ్ చేస్తాం. దెన్ సోర్స్ ల్యాంప్, ఫోటో మల్టిప్లై ట్యూబ్. సో ఫోటో క్యాథోడ్ ఉంది, డైనోడ్స్ ఉన్నాయి, తర్వాత యానోడ్స్ ఉంటాయి. సో ఫోటో క్యాథోడ్ దానికి ఆల్టర్నేటివ్గా డైనోడ్స్ అన్నీ ఉన్నాయి చూడండి, యానోడ్ ఉంది. సో ఫోటోని వచ్చి ఫోటో క్యాథోడ్ని స్ట్రైక్ అయినప్పుడు ఎలక్ట్రాన్, సో ఎలక్ట్రాన్ కాస్త ఏమవుతుంది చూడండి, డైనోడ్ దగ్గర యాంప్లిఫై అవుతున్నాయా? సో ప్రతి డైనోడ్ దగ్గర ఆ ఎలక్ట్రాన్స్ అన్నీ యాంప్లిఫై అవుతాయి అన్నమాట. సో యాంప్లిఫై అయిన తర్వాత మనకు అల్టిమేట్గా యానోడ్కి వెళ్ళేసరికి మనకు ఆ పర్టికులర్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ రీచింగ్ ఏదైతే ఉందో అవి చాలా మల్టిప్లై అవుతాయి. సో డిపెండింగ్ అపాన్ ద నెంబర్ ఆఫ్ డైనోడ్స్ యూజ్, ఎన్ని యూజ్ చేస్తే అంత మల్టిప్లికేషన్ జరుగుతుంది మనకు. సో అల్టిమేట్గా లైట్ రేడియేషన్ మనము కరెంట్ లాగా కన్వర్ట్ చేసుకుంటూ ఉన్నాం. సో కూబెట్స్, ఇక్కడ డిఫరెంట్ టైప్స్ ఆఫ్ కూబెట్స్ చూస్తున్నాం చూడండి. సో ఇక్కడ మనం చూసినట్లయితే యువీ రేంజ్కి ఏది యూస్ చేయాలి, విజిబుల్ రేంజ్కి ఏది యూస్ చేయాలి, ఇందాక డిస్కస్ చేసాం కదా, అవన్నీ కూడా ఉన్నాయి. సో అర్థమైందా? సో దిస్ ఈస్ ద సింపుల్ యానిమేషన్ ఆఫ్ ది విజిబుల్ స్పెక్ట్రో ఫోటోమీటర్. ఫైనల్లీ కమింగ్ టు ది థర్డ్ కేటగిరీ. సో సింగిల్ బీమ్ చూసాము, డబుల్ బీమ్ చూసాం, అలానే ఇందాక మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్ అని చూసాం కదా, మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్. సో ఇక్కడ చూడండి, సో మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్ అంటే మామూలుగా మన మోనోక్రోమైటర్ ఉంది కదా, వాట్ ఈస్ ద ఫంక్షన్ ఆఫ్ ఎ మోనోక్రోమైటర్ కెన్ ఎనీబడీ సే? ద కన్వర్షన్ ఆఫ్ పాలిక్రోమాటిక్ లైట్ ఇంటూ మోనోక్రోమాటిక్ లైట్ అండ్ ఇట్ ఈస్ యూస్డ్ ఫర్ ఐడెంటిఫికేషన్ ఆఫ్ స్పెసిఫిక్ వేవ్ లెంగ్త్ ఆఫ్ లైట్. Yes. సో జనరల్గా మనం యూజ్ చేసే కన్వెన్షనల్ ఇన్స్ట్రుమెంట్స్ ఏవైతే ఉన్నాయో, ఇందాక చెప్పిన సింగిల్ బీమ్ కానీ డబుల్ బీమ్ కానీ, ఆ రెండు కూడా దే ఆర్ సింగిల్ ఛానల్ ఇన్స్ట్రుమెంట్. సో సింగిల్ ఛానల్ ఇన్స్ట్రుమెంట్ అంటే ఏంటి అంటే, వాళ్ళు ఆ ఇన్స్ట్రుమెంట్స్లో ఒకే ఒక డిటెక్టర్ ఉంటుంది. ఇన్ ద సెన్స్ అంటే ఒక శాంపుల్ ఒక శాంపుల్ సెల్కి ఒక డిటెక్టర్ మాత్రమే ఉంటుంది, అండ్ ఈచ్ అండ్ ఎవ్రీ సెకండ్ ఓన్లీ వన్ వేవ్ లెంత్ విల్ గో. అదే కదా నేను చెప్పాను, 200 ఫస్ట్ వెళ్తుంది, దెన్ 201 ఎంత అబ్జర్వ్ అయింది, 202 ఎంత అబ్జర్వ్ అయింది, ఇట్లా ఒక వేవ్ లెంత్ తర్వాత ఇంకో వేవ్ లెంత్ మనకు డిటెక్టర్ పైన వెళ్తుంది. సో ఇట్లా ఒక పర్టికులర్ టైంలో సింగిల్ వేవ్ లెంతే వెళ్తుంది కాబట్టి అట్లాంటి డిటెక్టర్స్ని మనం సింగిల్ ఛానల్ డిటెక్టర్స్ అంటాం. అలా కాకుండా సోఫిస్టికేటెడ్ ఇన్స్ట్రుమెంట్స్లో మనకు మల్టిపుల్ ఛానల్, మల్టీ ఛానల్ అంటే ఏంటి అంటే ఎంటైర్ యువీ విజిబుల్ రేంజ్ అంతా కూడా ఒకే టైం శాంపుల్ నుంచి పంపించేస్తాం. సో మనకు మోనోక్రోమాటర్స్ ఏమి లేవు చూడండి ఈ పర్టికులర్ ఇన్స్ట్రుమెంట్లో. ఎక్కడన్నా ఉందా మోనోక్రోమాటర్స్? గ్రేటింగ్ ఉంది కానీ మనకు ఎంట్రన్స్ అండ్ ఎగ్జిట్ స్లిట్స్ ఏవి కంట్రోల్ చేయడం లేదు. అంటే ఏంటి, ఎంటైర్ వేవ్ లెంత్ రేంజ్ మనకు శాంపుల్ పైన పడిపోతుంది, శాంపుల్ పైన పడిపోతుంది. సో శాంపుల్ పైన పడిపోతే ఏమవుతుంది, ఏవి అబ్జార్బ్ చేసుకుంటాయో అవి అబ్జార్బ్ చేసుకుంటాయి, మిగిలిన వేవ్ లెన్స్ అన్నీ కూడా డిటెక్టర్ పైన పడతాయి. సో ఇక్కడ మల్టీ ఛానల్ డిటెక్టర్గా యూజ్ చేస్తున్నాము ఫోటో డయోడ్ అర్రే, లేదు సిసిడి సిటీడి యూస్ చేసాం కదా అవి. సో ఏంటి అంటే వాటిల్లో
అన్ని వేవ్ లెన్స్ ఒకేసారి వచ్చి పడతాయి 200 నుంచి 800 వరకు. సో ఏది ఎంత అబ్జర్బ్ చేసుకుంది అనేది ఇండివిజువల్గా మనం రికార్డ్ చేస్తాం. ఇందాక మనం చెప్పినట్లయితే ఇక్కడ ఒక పాయింట్ చెప్పాం, ఏమని, ఛార్జ్ ట్రాన్స్ఫర్ డిటెక్టార్స్ ఆర్ అరేంజ్డ్ ఇన్ 2-డైమెన్షనల్ అండ్ దే ఆర్ అరేంజ్డ్ ఇన్ రోస్ అండ్ కాలమ్స్ అన్నాం కదా. సో ఇక్కడ ఏం జరుగుతుందంటే మల్టిపుల్ ఛానల్ ఇన్స్ట్రుమెంట్స్లో మనకు ఈచ్ అండ్ ఎవ్రీ సిసిడి ఒక ఎలిమెంట్ లాగా ఉంటుంది, ఇట్లా అరేంజ్ అయిపోయింటాయి. సో ఒక్కొక్క చిన్న డయోడ్ అరే కావచ్చు లేదా సిసిడి ఎలిమెంట్ కావచ్చు ఒక్కొక్క వేవ్ లెంత్ని డిటెక్ట్ చేస్తుంది. ఫస్ట్ది 200, సెకండ్ది 201, 202, 203, 204, 205, 206 అట్లా. సో ఇప్పుడు 200 to 800 అంటే మనకు ఎన్ని వేవ్ లెంత్స్ ఉన్నాయి మా మధ్యలో, 600 ఉన్నాయి కదా. సో 600 డిఫరెంట్ టైప్స్ ఆఫ్ సిసిడి ఎలిమెంట్స్ మనకు ఒకే డిటెక్టర్లో ఉంటాయి. సో ప్రతి ఒక్క వేవ్ లెంత్ ఒక్కొక్క సిసిడి ఎలిమెంట్ పైన పడుతుంది అన్నమాట. సో సైమల్టేనియస్గా అన్నీ కూడా ఎంటైర్ వేవ్ లెంత్ రేంజ్ని డిటెక్ట్ చేసేస్తాయి. 200 నుంచి 800 దాకా అన్నీ వాటి డెఫినెట్ వేవ్ లెంత్ని ప్రతి ఒక్కటి డిటెక్ట్ చేసేస్తాయి. సో అట్లాంటి ఇన్స్ట్రుమెంట్స్ని మనం మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్ అంటున్నాం. సో వాట్ ఇస్ ద డిఫరెన్స్ బిట్వీన్ సింగిల్ ఛానల్ అండ్ మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్? అర్థమైందా లేదా? సో సింగిల్ ఛానల్ ఇన్స్ట్రుమెంట్ అంటే ఏమంటున్నాము, ఓన్లీ ఎ సింగిల్ వేవ్ లెంత్ విల్ పాస్ త్రూ ద శాంపుల్ అట్ ఏ పర్టికులర్ టైం. సో ఒక వేవ్ లెంత్ మాత్రమే పాస్ అవుతుంది, అది కూడా ఒక వేవ్ లెంత్ని మనం ఎలా చేస్తున్నాము, వన్స్ మోనోక్రోమాటర్ నుంచి అది బయటకు వచ్చిన తర్వాత ఎంట్రన్స్ స్లిట్, ఎగ్జిట్ స్లిట్ ఉంది కదా, ఎగ్జిట్ స్లిట్ని అడ్జస్ట్ చేసి మనకు డెఫినెట్ వేవ్ లెంత్ని మాత్రమే పంపిస్తాం. ఫస్ట్ 200, నెక్స్ట్ 201, 202, 203 ఇట్లా ఒక వేవ్ లెంత్ వెళ్ళి వచ్చిన తర్వాత ఇంకో సెకండ్ వేవ్ లెంత్ పంపిస్తాం. బట్ మల్టిపుల్ ఛానల్స్లో అట్లా కాదు, ఎంటైర్ యువి విజిబుల్ రేంజ్ని మొత్తం శాంపుల్ పైకి ఒకేసారి పంపిస్తాము. ఆ శాంపుల్ ఏది కావాలో ఆ లైట్ని ఎక్కువగా అబ్జర్బ్ చేసుకుంటుందో అది అబ్జర్బ్ చేసుకుంటుంది, మిగిలిన లైట్ అంతా ట్రాన్స్మిట్ అయిపోతుంది. సో ఇక్కడ అన్ని ఎంటైర్ వేవ్ లెంత్ మనకు ఇక్కడ డిటెక్టర్ పైన పడుతుంది కాబట్టి సింగిల్ డిటెక్టర్ ఎలిమెంట్ ఉంటే చాలదు. అందువల్లే మనం ఏం చేస్తున్నాం, వీఆర్ యూజింగ్ మల్టీ ఎలిమెంట్ డిటెక్టర్ లైక్ ఏదర్ ఫోటో డయోడ్ అర్రే ఆర్ సిసిడి. సో ఇక్కడ ఏంటి అంటే ప్రతి వేవ్ లెంత్కి ఒక్కొక్క ఎలిమెంట్ ఉంటుంది, 200కి ఒక ఎలిమెంట్, 201కి ఒక ఎలిమెంట్, అన్ని ఒకసారి పడినప్పుడు ఆ రెస్పెక్టివ్ ఎలిమెంట్ ఆ పర్టికులర్ వేవ్ లెంత్ యొక్క ఇంటెన్సిటీని అవి మెషర్ చేసి మనకి ఎంటైర్ స్పెక్ట్రమ్ని షార్ట్ స్పాన్ ఆఫ్ టైంలో ఇస్తుంది. సో ఇప్పుడు చెప్పండి, ఫాస్ట్ మెజర్మెంట్ సింగిల్ ఛానల్ ఇన్స్ట్రుమెంట్స్లో జరుగుతుందా మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్లో జరుగుతుందా? మల్టీ ఛానల్స్. ఎందుకని, బికాస్ మనకు షార్ట్ స్పాన్ ఆఫ్ టైంలో ఎంటైర్ వేవ్ లెంత్ని పంపించేస్తాము, అన్ని వేవ్ లెంత్స్ కూడా ఇండివిజువల్గా వాటి ఎలిమెంట్స్ పైన పడినప్పుడు రెస్పాన్స్ ఇచ్చేస్తుంది. బట్ డబుల్ బీమ్ ఇన్స్ట్రుమెంట్ సింగిల్ ఛానల్లో డిసడ్వాంటేజ్ ఏంటి అంటే ఒక్కొక్క వేవ్ లెంత్ వెళ్తుంది. మీరు ప్రాక్టికల్గా ఎక్స్పెరిమెంట్ చేస్తారు నెక్స్ట్ సెమిస్టర్లో, అప్పుడు మీకు ఐడియా వస్తుంది. సో ఒక్కొక్క వేవ్ లెంతే శాంపుల్ పైన పడుతుంది అన్నమాట. ఇట్ విల్ టేక్ అరౌండ్ 2 to 3 minutes ఫర్ స్కానింగ్ ఈచ్ అండ్ ఎవ్రీ శాంపుల్. బట్ ఇక్కడ ఏంటి అంటే వితిన్ 2 to 3 seconds ఒక శాంపుల్ని అనలైజ్ చేయొచ్చు, అంత ఫాస్ట్గా ఈ మల్టీ ఛానల్ ఇన్స్ట్రుమెంట్స్ వర్క్ అవుతాయి. అర్థమవుతుందా? సో దిస్ ఈజ్ అబౌట్ ద ఇన్స్ట్రుమెంటేషన్ ఇన్ యువి విజిబుల్ స్పెక్ట్రోస్కోపీ. సో చాలా చాలా ఇంపార్టెంట్ మా, నిన్న మనం చెప్పాం కదా యువి విజిబుల్ స్పెక్ట్రోస్కోపీ క్యాన్ బీ గివెన్ అస్ ఏ లాంగ్ ఆన్సర్ క్వశ్చన్. సో